హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ GMG క్రియేషన్స్. ఈరోజు మన వీడియో వచ్చేసి మిక్సర్ గ్రైండర్ ఎలా క్లీన్ చేసుకోవాలి, ఈజీ మెథడ్లో ఎలా చేసుకోవాలి అనేది చూద్దామండి. చూడండి, ఈ మిక్సీ అనేది ఎంత మురికిగా ఉందో. మనం ఒక్కొక్కసారి అర్జెంటు పనిలో ఉండి ఒక్కోసారి హడావిడిగా చేసేస్తూ ఉంటాం కదా, అలాంటప్పుడు ఎప్పటికప్పుడు క్లీన్ చేసుకోవడానికి కుదరదు. అలాంటప్పుడు మిక్సీ అనేది ఇలాగ బాగా మురికి పట్టేసి ఉంటుంది. ఇది మనం ఎలా క్లీన్ చేయాలో ఇప్పుడు చూద్దామండి. ఈ క్లిప్లో చూపించిన విధంగా మీరు ఏదో ఒక లిక్విడ్ కానీ, లేదంటే సర్ఫ్ కానీ, లేదంటే గిన్నెలు వాష్ చేసుకునే సోప్ కానీ, ఏదైనా సరే ఇలాగా స్టీల్ పీచ్ ఉంటుంది కదండి, మనం పాల గిన్నెలు అవి తోముకుంటాం, దాంతో మీరు కొంచెం లిక్విడ్ అద్ది ఇలాగా తోమేసుకోవాలి. ఈ మిక్సీని క్లీన్ చేయడానికి ఏమైనా లిక్విడ్స్ ఉన్నాయా అనుకుంటూ ఉంటారు చాలామంది. ఏమీ లేదండి, మనం గిన్నెలు తోముకొని ఈ పీచుతో కనుక ఇలా తుడిచినట్లయితే చూడండి ఎంత ఈజీగా అయిపోతుందో. ఏదైనా సరే మనం చేయటంలోనే ఉంటుంది. గట్టిగా రబ్ చేస్తే ఈజీగా క్లీన్ అయిపోతుంది అన్నమాట. చూడండి, ఇది సన్నగా ఉంటుంది కదా పీచు, అది కార్నర్స్లో ఉండే మురికిని కూడా ఈజీగా రిమూవ్ చేస్తుంది. అలా కాక మీరు ఏదైనా స్క్రబ్బర్తో కానీ, మీకు ఏది అవైలబుల్గా ఉంటే దాంతో ఇలాగా క్లీన్ చేసుకోవచ్చు. లేదు, ఎప్పటికప్పుడు క్లీన్ చేసుకునే వాళ్ళకి ఇంత ఇబ్బంది ఉండదండి. నేను మీకు ఇలా చూపించడం కోసమే ఇది ఒక 1 వీక్ పాటు ఏమీ తొడవకుండా అలా ఉంచేసానండి. దాంతో మిక్సీ అనేది ఇలా మొత్తం మురికిగా అయిపోయింది. అలాగే మిక్సీలో మనం పచ్చళ్ళు చేసిన, పిండి మిక్సీ పట్టినా, ఏదైనా ఎంత లేదన్నా మనకి వాటర్ ఎక్కువైనప్పుడు సైడ్ నుంచి లీక్ అయిపోవడం కామన్ కదండి, అలాగే లీక్ అయిపోయింది. ఇది ఇంకొకటి, ఇలాగ మనం నీళ్ళతో కానీ సర్ఫ్తో కానీ ఇలా తుడిచేస్తే మిక్సీ పాడైపోతుంది అని చాలామంది అనుకుంటారు. ఏమీ పాడవ్వదండి, ఎందుకంటే మనం లోపలికి నీళ్ళైతే వెళ్ళవు కదా, మనం నీళ్ళు పోసేమి కడగట్లేదు కదా, జస్ట్ ఇలాగా తడిపి తుడుస్తున్నాం కాబట్టి ఈజీగా రిమూవ్ అయిపోతుంది. చూడండి ఎంత ఈజీగా అయిపోతుందో. కాబట్టి మీరు కూడా ఇలా ట్రై చేయండి. మీ మిక్సీలు కూడా చాలా తెల్లగా తళతళలాడుతూ కొత్త వాటిలా ఉంటాయి. ఇంకొకటి ఏంటంటే అండి, నేను ఈ మిక్సీ తీసుకుని 7 years అవుతుంది. ఇప్పటి వరకు నాకు రిపేర్ అన్నది రాలేదండి. మిక్సీ అయితే చాలా మంచి ప్రోడక్ట్ వచ్చింది. పానాసోనిక్ వారి మిక్సర్ గ్రైండర్ అండి ఇది. నేను తీసుకున్నప్పుడు 3000కి వచ్చింది. ఇప్పుడు కూడా సేమ్ కాస్టే ఉందేమో అనుకుంటున్నాను. మిక్సీ అయితే చాలా బాగా పనిచేస్తుందండి. ఎప్పుడు కూడా నాకు రిపేర్ అన్నది రాలేదు. అలాగే జార్లు కూడా చాలా స్ట్రాంగ్గా ఉన్నాయి. మిక్సీ కూడా చాలా స్ట్రాంగ్గా ఉంది. నేను మీకు మరొక వీడియోలో ఇందులో ఎంత తొందరగా అయితే అయిపోతాయో నేను ఒకసారి మీకు డెమో చూపిస్తాను. ఇక ఈ పైన కార్నర్స్లో ఎలా పోతాయి, ఇలాగ పీచుతో తోమేనండి. ఫస్ట్ అయిన కాడికి అయ్యింది, తర్వాత కార్నర్స్లో మాత్రం అవ్వలేదు. ఇప్పుడు నేను ఏం చేశానంటే, ఇంట్లో ఉండే పాత బ్రష్ ఉంటుంది కదా, దాంతో మనం ఈ కార్నర్స్లో క్లీన్ చేసుకోవచ్చు. ఫస్ట్ అయితే నేను ఇలా చేసేసానండి. ఆల్మోస్ట్ ఇలాగే ఎక్కువ శాతం అయిపోయింది. అవ్వని చోట ఇలాగా టూత్ బ్రష్ తోటి క్లీన్ చేసుకున్నాను అనమాట. చాలా ఈజీగా క్లీన్ అయిపోయింది. మనం బ్రష్తోని అలాగే పీచుతో కూడా శుభ్రంగా క్లీన్ చేసేసుకున్నాం కదండి. ఇప్పుడు ఒక క్లాత్ని తడిపి తీసుకుని ఇదంతా కూడా తుడిచేయండి. ఎక్కువ నీళ్లు పోసి కడగటం కానీ ఏం చేయకండి, ఎందుకంటే లోపల మోటార్లోకి వెళ్ళిపోయి మోటార్ పాడైపోతే మిక్సీ తిరగదనమాట. అందుకని తడి క్లాత్తో తుడిచి తర్వాత పొడి క్లాత్తో తుడిచినట్లయితే మిక్సీ ఈజీగా క్లీన్ అయిపోతుంది. చూడండి, ఈ క్లీనింగ్ కనుక మీకు నచ్చినట్లయితే, అలాగే మా ఛానల్ని, నా వీడియోస్ని కొత్తగా చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి. నేను ఏ వీడియో అప్లోడ్ చేసినా మీకు ఈజీగా నోటిఫికేషన్ అయితే వచ్చేస్తుంది. చూసారు కదండి, చాలా సింపుల్గా అయిపోయింది కదా. అలాగే ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, అలాగే షేర్ చేయండి. మీకు ఎలా అనిపించింది అనేది కామెంట్ సెక్షన్లో కామెంట్ చేయడం మాత్రం మర్చిపోకండి. అలాగే ఎలాంటి వీడియోస్ కావాలి అని అనుకుంటున్నారో మీరు కామెంట్స్లో కామెంట్ చేసినట్లయితే నేను చేసి అప్లోడ్ చేయడానికి ప్రయత్నిస్తాను.